เก่ามันบ่เนี่ย ตัวเก่าเนี่ย ตัวตายธรรมดา ตัวลายมันจุ่มไว้ ตัวนี้สิเป็นของใหม่ ตัวนั้นของเก่า เป็นลายน่ะ อันนั้นของเก่าที่เอามาแปะไว้ แต่อันนี้นี่เป็นของใหม่เนี่ย ของใหม่ นี่ของเก่า ของเก่าสิยังอยู่แน่ ของเก่าฐานเนี่ย ของเก่าเนี่ย ก็คือบูรณะประกอบให้เป็นรูปร่างไว้ คือวัดเฮานั่นเหลือตั้งแต่ใส่ปั้นลมเหลือเท่านั้น หลากหลายอะ สังเกตง่ายๆ ก็คือของใหม่คือตอกตะปูไว้ ตอกตะปูนี่คือของใหม่มาเสริมไว้ เสริมไว้เพื่อสิให้เห็น ของเก่า เห็นของเก่า นี่ของเก่าตัวเต็ม ของเก่านี่ อันนี้อันเก่านี่ เพราะว่าบ่ได้ตอกตะปู ตอกสลัก นี่เป็นไม้เก่า เป็นไม้เก่า แต่อันตอกตะปูนี่คือไม้ใหม่ ไม้ใหม่ เคาะตะปูไว้ อันนั้นก็เป็นของเก่า เพิ่นบ่ให้เข้าไปทางในเลยตอนนั้นบ่ เข้าไปอยู่ แล้ววันนี้ บ้านหลังนี้คือกำแพงเมือง กำแพงเมืองเก่า อิฐที่แดงๆ นี่คืออิฐใหม่เด้อนี่ อิฐใหม่มาก่อทับอันเก่าไว้ เนี่ย นี่กำแพงเมืองติ เออ ไกลยาวปานใดนี่ ก็มันเหลือแค่นี้ล่ะ โอ้ นี่ล่ะ เป็นหอคูประตูค่ายที่มันเหลืออยู่ เห็นไหม อิฐแดงๆ นี่อิฐเก่ามา เอามาอันนี้ไว้ มา ปิดก่อน กำลังปิด บรรยายต่อได้อีก ย่างดูหลายก็กำลังปิด ต่ออีกหน่อยนึง อันนี้ก็ศิลปะของไทย อันนี้ก็ศิลปะทางลาวเพิ่น อันนี้คนทำคุณไสย นี่แผ่นพระแก้วนี่ พวกที่อวิชชา พวกที่หยังก็มาเจาะตรงเจาะตา อันนี้พวกพระ พวกเบิ่งพระ พวกพ่อมดหมอผีต่างๆ อ่ะ พวกที่คุณไสย มาเจาะตา เจาะตาเกือบทุกองค์ แต่เป็นของลาวนี่เป็นเจาะตาหมด พระครับ จับเขียนด้วยกันเนาะ พระเนี่ยเขียนด้วยกัน คอล้อพระเนี่ย เออ คือผูกข้อพันตัวเลย อันนี้แบบจำลองหอพระแก้วมรกต แต่หอพระแก้วมรกตอยู่ข้างใน อยู่ข้างใน แต่ จริงๆ เป็นเชิงไม้ไว้อยู่ เป็นเชิงไม้ไว้อยู่ เชิงดอกไม้ ไปเบิ่งครับ เดินพาเข้าไปเบิ่งจากเท้าหนึ่ง แต่เพิ่นบ่ให้ถ่ายรูปให้ ถ่ายได้ข้างนอกอย่างเดียว ถ่ายได้ข้างนอก